안녕하세요. 정인렌탈 문현식입니다. 이번에 센서를 개발했는데요. 이번에 센서 개발한 게 리미트 스위치 알람 모듈입니다. 보시면 여기 상부에 24V 플러스, 마이너스, 그리고 상승선 2개, 그리고 5번, 6번에는 상승 리미트를 설치하는 센서입니다. 이 센서를 장비에 리미트마다 설치했을 때 일어나는 현상을 보여드립니다. 지금 현재 다 설치되어 있는 상태고요. 맨 왼쪽에 플러스, 2번에 마이너스를 설치한 상태고, 여기서 이제 전원이 플러스가 인가되어 있고, 이 센서가 고장났을 때 이게 불이 들어옵니다. 센서 고장을 일으켜 보겠습니다. 이 울림이 나면서 이렇게 빨간불이 들어오고요. 여기 보면은 셀 사운드라고 있는데, 이 스위치를 우측으로 할 경우에는 무조건이야. 이 센서는 정인렌탈에서 개발한 센서고, 총 지금 4군데 다 설치되어 있는데, 일부러 센서를 작동시켜서 각각의 센서 고장이 나는지 확인시켜 드리겠습니다. 이쪽에 있는 센서입니다. 이렇게 센서를 설치하게 되면은 리미트가 고장난 부분을 소리가 난다는 거. 그래서 이제 이 센서가 전원이 인가되어 있는지 또는 고장났는지를 센서에서 LED 불, 녹색 불과 빨간 불로 표시를 해주니까, 그리고 소리까지 나고, 그리고 고장났을 때 불까지 나오는, 고장난 부분에서 이제 작업자들이 센서가 어느 게 고장났는지 체크할 수 있고, 그리고 규제 해결할 수 있는 방법의 스위치는 안에 숨어 있긴 한데, 이건 이제 안전 때문에 노출시키지 않았습니다. 그리고 만약에 이 센서가 고장이 나가지고 문제가 생겼을 때 5번, 6번을 본봉을 해주게 되면은 이 센서가 작동이 안 되는 겁니다. 이상입니다.